แก้วไมตรี เหตุวันเดือนปี๋ก๋ำเนิด กาละเกิดเสมอกั๋น หากแป๋งปันติดของยิ่งกว่า ปี้น้องวงศาต๋นราจา เสี่ยวเต้ามาอยู่เดา ฮอดจันทร์เมินหลายวันแต่ไส้ นับอันได้เดือนปาย เปียตี้ก๋ายมาตองในแห่งห้องกัญญา คือมีต๋าแดงก่ำ ต๋าใสจ้ำเป๋นนอง แล้วปูดป่องลำตี้บอดแจ้งตี้ กั๋นสายตุ๊กข์ยาได้เข้าใส่ ซ้ำป่องใหญ่เหลือก๋านบ่ปอนาน หนองหยอดต๋าใสบอดแต๊ไป เฮาตุ๊กข์ใจ๋นักแก่ หากเสี่ยวแต๊นำหน้า จึงควักเอาต๋าตั๋วเก่าใส่หื้อเสี่ยวเจ้า บัดเดี่ยวเจ้าต๋าเหลว จิบอกว่ากั๋นได้ปอกปุเร จักเอาต๋าดีฟั่งฟ้าวมาส่งเฮาเต้าสันปัน เจ้าฮอดจันทร์คืนสู่ยังตี้อยู่ ปุรีบ่เอาต๋าดีเฮาไท้ คืนมาใส่ต๋ามกำเต้าอาธรรม แต่โสดใจ๋หลายโกรธนำหน้า ต๋าเฮานี้แน่ลวดบอด บอดแจ้งสอดหันใส ย้อนมีใจ๋ฮักเสี่ยวใจ๋ของเกี่ยวปิญา จึงเสียต๋ากว่าจ้อย ย้อนเสี่ยวถอยจังไร เอาต๋นไก๋ละภาคหนีเว้นจากสัญญา สูเป๋นปุตตาลูกเต้า คือเป๋นเขยเจ้าปุรี จุ่งเอาต๋าดีสู่เจ้ามาแตนเล่า บัดเดี่ยวกั๋นบ่เร็วเนิ่นจา จะหื้อพวกข้าโยธา เอาของนานามวลมาก อันสูลากมาขาย ตังงัวควายน้อยใหญ่ บ่เว้นไว้อันใด เป๋นสินไหมรีบฮ้าว แตนต๋ากู้เต้าผู้บานเต้าใจ๋หัน บาปเศร้ากำหลาบเจ้าหลายประก๋าน ก็มีวันนั้นแลนา เนธิตัง ขิญญา สังวรรณนาวิเศษ จากห้องเขตอะลองขนไก่ ผูกตวนสี่จาดกกี้บัวบาน หน่อโพธิญาณยอดซ้อย จักตอบถ้อยสันใด กั๋นมีใจ๋ใค่โค จงจวนหมู่มาปันแต่งดากั๋นอย่าจ๊า ฟังผูกหน้าตวยไป จักหันใสเจ้งตี้ บ่มีตี้สังก๋านแลนา ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม ต๋ามแบบเบ้าโบราณ อะลองขนไก่ผูกต้วนสี่ ก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย ต่อไปก็มาเหลียวผ่อเวลา เอา ยังมีเวลาเหลืออยู่หลายอยู่ ศรัทธาญาติโยม ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับต้านตังหลายได้สดับฮับฟังกั๋น ในส่วนเนื้อหาของธรรมอะลองขนไก่ผูกต้วนสี่นี้ เปิ้นก็ได้จาเถิงเนาะ ยังเจ้าเมืองตักกศิลา ตี้ได้มีอาชญา หื้อเขาตังหลาย ได้ไปเฝ้าเนาะ ได้ไปเฝ้า แล้วก็หลังจากนั้นก็ เจ้าสิริคุตตกุมารก็ได้ฮับอาสา เปื้อตี้จะเข้าไปในบ้านในเมืองของพระเจ้าเมืองตักกศิลา แล้วก็บอกว่า ข้าตังหลายนี่บ่ใจ้เป๋นป้อก๊าธรรมดาเน่อ บ่ใจ้เป๋นไพร่ราชจาวเมือง หากว่าเป๋นเขยของต๊าวบุญเรืองเมืองหังสาวดี ตี้ข้าตังหลายนี่ได้มาก๊ามาขายแล้วก็มาได้ยินว่า บ้านเมืองของป้อพญานี่ ป้อพญาเลี้ยงนกไว้เป๋นปันเป๋นหมื่น แล้วนกนั้นก็ไปกาบเอาเงินเอาคำมา เอามาตั๋วละหลายบาท นกตังหลายก็เอาเงินเอาคำมาเป๋นแสนเป๋นล้าน หื้อได้กิ๋นได้ใจ๊ และบ่าเดี่ยวนี้นกตังหลายก็หายไป ก็ทำหื้อรายได้ของต้านเจ้านี่มันบ่มีเนาะ มันบ่มีแล้วเลย จะเยียะจาใด ก็เลยมาไหม้เอาข้าตังหลายนี่ โอ้ มันบ่ถูกบ่ต้องกา เอาเป๋นอี้ดีกว่า หื้อต้านน่ะ ปาข้าน่ะไปผ่อยังฝูงนกลอ ฝูงนกนี่มีอยู่ตังใด ตี้ต้านเลี้ยงไว้มีตังใด ปาข้าไปผ่อกำลอ โอ้ เจ้าเมืองตากศิลาหันดังอั้นแล้วก็กึ๊ดว่า โอ้ หนุ่มคนนี้ จายคนนี้นี่ มีผญาปัญญา บ่ใจ้ธรรมดาแล้วเนี่ย ก็เลยบอกว่า โอ้ นกตังหลายตี้ข้าเลี้ยงไว้ บ่าเดี่ยวนี้มันบินไปแอ่วปู้น หลายตี้หลายตาง แหมเบิดปู้น มันจะปิ๊กมา สูบ่ทันลอ ดีบ่ดีจะปิ๊ก ปิ๊กบ่ฮู้นา อย่างโน้น ได้อู้ได้จ๋าดังอั้นแล้วก็ จายหนุ่มคนนั้นก็เลยฮู้ว่า โอ้ เจ้าประหลาดนี่ เป๋นคนตี้บ่ซื่อบ่ใสเนาะ เป๋นคนตี้ฉลาดแกมโกงเนาะ ใค่ได้ข้าวของเครื่องใจ๊เฮาบ่ดายบ่ดายก็มาเซาะหื้อเฮาได้มีโต้ษ ได้มีโต้ษมีต๋า ก็เลยบอกว่า โอ้ ต้านนี่เลี้ยงนกไว้หื้อเป๋นโจ๋รแล้วเนี่ย นกนี่ไปกาบเอาเงินเอาคำมา นกมันก็ต้องไปลักเอาของคนอื่นมากะ แต่นกมันไปเซาะตี้ไหนได้ นกนี่มันจะไปเซาะเยียะไฮ่ใส่นา นกนี่จะไปขายไปก๊าไปแลกเอาเงินมาได้นี่ โอ้ เป๋นไปบ่ได้ นกไปกาบเอามาก็แสดงว่ามันไปลักไปจกของคนอื่นมา ต้านนี่เลี้ยงนกเป๋นโจ๋รแล้วเนี่ย เงินตี้ปรับของข้าไปน่ะเป๋นแสนเป๋นแสนนั่นนะ เอามาคืนเน่อ หากว่าต้านบ่มาคืน ต้านก็ฮู้อยู่เนาะ ว่าข้าตังหกตังเจ็ดคนเนี่ย เป๋นเขยของเมืองหงสาวดี หังสาวดีปู้น กันว่าข้าปิ๊กบ้านปิ๊กเมืองไป ไปบอกหื้อป้อพญา ยกเอาทัพมาตี๋บ้านตี๋เมือง มันก็จะเป๋นตุ๊กข์นา เสนาอามาตย์ประชาราษฎร์ญิงจายก็จะตุ๊กข์ แล้วต้านจะยอมกา เรื่องตังหมดเนี่ยมันอยู่ตี้ต้านนี่ลูก บอกว่ามีนกเนี่ยไปกาบเอาเงินเอาคำมา แล้วจะเยียะใด บ่าเดี่ยวนี้ต้านอยากจะหื้อบ้านเมืองฉิบหายกา จะหื้อบ้านเมืองนี่ จะหื้อบ้านเมืองนี่เป๋นศึกเป๋นภัยกา ก็ต๋ามใจ๋ต้านนะ ถ้าต้านต้องก๋านได้เลย ตกลงต๋ามนี้ นี่ลูก อย่างอั้นแล้วก็จ๋ำเป๋นอะ ศรัทธาญาติโยมต้านตังหลาย โอ้ เจ้าเมืองตากศิลาก็จ๋ำเป๋นอะ จ๋ำเป๋นได้กึ๊ดว่า โอ้ เฮาจะเอาบ้านเอาเมือง ก็ว่าจะเอาครัว กึ๊ดแล้วกึ๊ดแหมก็กั๋วตี้จะทำศึก ศรัทธาญาติโยม กั๋วตี้จะทำศึกก็เลยได้ เนาะ ก็เลยได้บอกหื้อว่า โอ้ แล้วเฮาจะเยียะจาใด กึ๊ดในใจ๋ว่า เมืองตากศิลานี่เปิ้นก็มีอาณาเขต อาณาบริเวณใหญ่มากปอสมควร ก็จะแบ่งเมืองนี้เกิ่งนึ่ง เป๋นสองเกิ่งเนาะ เป๋นสองส่วน สองส่วน ส่วนนึ่งนั้นก็เอาไว้หื้อข้าเนี่ยเป๋นป้อพญาเนาะ เป๋นป้อพญาได้ดูแลเผิกนึ่ง และแหมเผิกนึ่งนี่จะยกหื้อกับเขยได้ปกครองดูแล บ่ว่าจะเป๋นภาษีเนาะ บ่ว่าจะเป๋นอะหยังต่างๆ นานา ตี้สามารถเก็บเอาได้นี่ก็เก็บเอาเลย เพราะว่าบ่าอั้นนี่จะเกิดศึกสงคราม ก็เลยฮ้องเสนาอามาตย์ประชาราษฎร์ญิงจายตังหลายมานี่ก็มาอู้นี่หื้อฟัง เสนาอามาตย์ตังหลายก็มากึ๊ดว่า โอ้ นี่มันเป๋นความผิดของป้อพญาคนเดียวโล มันบ่ใจ้ความผิดของผู้ข้าตังหลายโล ก็เลยดักปากเหีย ศรัทธาญาติโยม ต่างคนต่างดัก เป๋นเสนาอามาตย์ เป๋นข้าราชบริพาร ข้าคนมนตรีตังหลายก็ดักอยู่หั้น ศรัทธาญาติโยมต้านตังหลาย ดักอยู่หั้น บ่ปากสักคน เมื่อป้อพญาหันเสนาอามาตย์ตังหลายบ่ปาก ก็เลยได้บอกหื้อกับเจ้าสิริคุตตกุมารว่า บ่ต้องเอามาฮบทัพจับศึกกั๋นแล้ว หื้อเอาเมืองนี่ไปเกิ่งนึ่งเลย หื้อต้านตังหลายได้ปกครอง เก็บส่วยเก็บภาษี อะหยังตังหลายก็เก็บเอาไปใจ๊แตนคำแสนนั้นเลย เงินแสนนั้นบ่มีแล้ว เอาไปใจ๊เป๋นอัน เป๋นก้าเป๋นสินหมดแล้ว เออ อย่างอั้นกา ตกลงต๋ามนี้เนาะ ตกลง โอเค เซ็นสัญญา เห็นโล ได้เซ็นสัญญาแล้วก็ปิ๊กออกจากบ้านจากเมืองไป เขาตังหลายเนี่ย ศรัทธาญาติโยม เขาตังหลายก็ได้หันว่า โอ้ บ่าเดี่ยวเดี๋ยวนี้นี่ เฮานี่ เอ เจ้าสิริคุตตกุมารได้เดินตางไปแล้วเนาะ เดินตางไป เอ๊ะ มันจะเป๋นอะหยังฮะ จะเป๋นอะหยังเกิดขึ้นมาก่อ เจ้าสิริคุตตกุมารเดินตางปิ๊กมาก็เลยมาถามว่า น้องเหย เป๋นจาใด สิริคุตตกุมารก็บอกว่า โอ้ มันเป๋นแต่จิตใจ๋ของป้อพญานะ อยากจะได้เข้าของเงินคำของเฮาก็แต่งเรื่องไว้บ่ดาย แต่งเรื่องไว้ แล้วก็บ่าเดี่ยวนี้เปิ้นแบ่งเมืองหื้อเฮาเกิ่งนึ่งนะ หื้อได้กิ๋นได้ใจ๊ต๋ามใจ๋เฮาเลย อันแต๊กา แต๊กา นี่ เขาตังหลายตึงเจ็ดคนก็อยู่ปกบ้านป้องเมืองตักกศิลาเกิ่งนึ่ง อยู่ได้สักเดือนป๋ายเนี่ย ศรัทธาญาติโยม เขยตังหกคนก็มาระนึกว่า เอ๊ะ มันก้ายนา อยู่ตี้เก่า เฮาสมควรตี้จะเดินตางไปตางหน้าเนาะ ดังกำโบราณว่า หลกอยู่ตี้เก่า บ่เต้าคนแง้วเลิงเมือง เห็นเนาะ เออ มันจะแต๊กาว่าบ่แต๊ เฮาลองไปผ่อปะ ก็เลยเข้าไปไหว้สาป้อพญาตักกศิลาว่า โอ้ ข้าตังหลายนี่ อยากจะไปตางหน้า ก็ฝากเมืองนี้ไว้ก่อนเน่อ หากว่าแหมเมินแหมนานปิ๊กมานี่ก็ข้าก็จะแวะมาเอา อย่าอั้นกา อย่าอั้นนากา ก็จะแวะมาต๋ามนี้เนาะ ต๋ามนี้ โอเค ตกลง นี่ ได้ตกลงกั๋นแล้ว ศรัทธาญาติโยม หลังจากตี้ได้ตกลงกั๋นก็เดินตางลัดป่าลัดดอยลัดดงไป ไปเถิงเมืองปาราณสีแหมแล้ว ศรัทธาญาติโยม ไปเถิงเมืองปาราณสีก็เอาเงินเอาคำเนาะ เอาของตังหลายออกมา หื้อคนตังหลายได้ซื้อได้หา คนตังหลายก็ไหลลู่กั๋นไป บางพ่องก็ไปผ่อบ่าดาย บางพ่องก็ไปแลก บางพ่องก็ไปซื้อไปขาย โอ้ คนเต๋มกาดอดอดเอาเอาอะ ศรัทธา พญาเมืองปาราณสีอะ ผ่อจากหน้าป่อง ก็มาหันว่า โอ้ จาวเมืองมันลุมซื้ออะหยังล้ำเหลือนี่ เต๋มนะ คนเป๋นปันเป๋นหมื่นพะโล ลุ่มๆ ล่ำๆ หื้อเสนาอามาตย์ไปผ่อกำลู เสนาอามาตย์ไปผ่อก็บอกว่า โอ้ บ่าเดี่ยวนี้นี่ มีป้อก๊าเจ็ดคน ได้มาเอาของก๊าของขายมาขายดีปะโต้ ต้านเหย เห็นโล อะหยังก็ขายได้ ไม้จิ้มเขี้ยวจิ้มฟันก็ขายได้ มีดพร้าอะหยังตังหลายก็ขายได้ โอ้ เป๋นดีม่วนดีงันนะ วันนึ่งจะได้เป๋นหมื่นเป๋นแสนปู้นนะ ป้อพญา นี่ เสนาอามาตย์คนนั้นก็มีใจ๋ดำก่ำเศร้าเหมือนกั๋นโล โอ้ เปิงมันอยู่ตวยกั๋นได้อะกั๋นเนาะ เสนาอามาตย์ก็เลยได้ไปบอกเนาะ ได้ไปบอกหื้อป้อพญา ป้อพญาฮู้ดังอั้นแล้วก็เลยได้เอาเนาะ เลยได้เอาอัน หื้ออาชญาเนี่ย หื้ออามาตย์เสนาเนี่ยไปเจิญเอาเนาะ ไปเจิญเอาป้อก๊านี่เข้ามาในบ้านในเมือง เขาตังหลายก็เอาราชสารของป้อพญานี่เข้าไปในบ้าน ไปบอกหื้อป้อก๊า เจ้าสิริคุตตกุมารนี่ไปเลี้ยงงัวเลี้ยงควายอยู่ในต๋ามแม่น้ำนาตี กั๋นว่าค่ำมาแล้วก็ปิ๊กบ้าน ปิ๊กบ้านว่าปิ๊กตี้อยู่เนาะ เอางัวเอาควายมามัดไว้หั้น แล้วก็ปิ๊กตี้อยู่ ก็หันสีหน้าของปี้เขยตังหกคนนี่หมองเศร้า เอ๊ะ วันนี้จะเป๋นอะหยังแถมแล้ว เหตุก๋ารณ์คับคล้ายคับคาเหมือนกับเตื้อตี้แล้วอี้เนาะ เขยหกคนก็เล่าหื้อฟังอะ เล่าหื้อฟังว่าเป๋นจาใด ป้อพญานี่ฮ้องเฮาไปตังใน แล้วจะเยียะจาใดนี่ เจ้าสิริคุตตกุมารเปิ้นมีผญาปั๋ญญา เปิ้นมีวาจ๋าอันอ่อนอันดี ก็ฮับอาสาตี้จะเดินตางเข้าบ้านเข้าเมืองปาราณสีไป เปื้อตี้จะไปเจรจาต่อรองเนาะ เจรจาต่อรองว่า โอ้ เฮานี่จะเยียะจาใด เมื่อไปเถิงในบ้านในเมืองแล้วก็รายงานเนาะ ว่าเป๋นลูกเต้าเหล่าหลานใผ เป๋นจาใด ได้มาก๊ามาขายนี่ก็ขอสูมอกสูมาเน่อ บ่ได้เข้ามาถวายเครื่องราชบรรณาการ แต่ข้าก็กึ๊ดไว้อยู่นะ ข้าก็จะมาถวายอยู่ลูก ข้าก็จะมาถวายอยู่ อย่างอั้นกา ก็อย่างอั้นนะกา แล้วอยู่ตี้ไหนก็ ปู๊น ข้านี่อยู่เมืองหังสวดีปู๊น ร่างกายของป้อพญาเมืองปาราณสีนี่ ต๋าขวานี่ดี แต่ต๋าซ้ายนี่มันแต๊บ ศรัทธาญาติโยมบ่หันอะ บ่หันหยัง เงาะ ต๋ามืด ต๋ามัว ต๋าพร่า ก็เลยอั้นอู้ไปว่า โอ้ อย่างอั้นก็เดียะ ป้อของสูนี่นะ กับข้านี่ เป๋นอันเสี่ยวเดียวกั๋น เสี่ยวเดียวกั๋น แล้วก็หื้อกำมั่นสัญญาว่าจะเอาต๋าเนี่ย เอามาใส่หื้อข้า หื้อข้าเนี่ยมันปันหอมปันหาย ใจ๊เวลาจัดเมินบ่าเดี่ยวดักปิ้งยิงวอยก็บ่หัน ตี้จะเอาต๋ามาเปลี่ยนบ่าเดี่ยวนี้นี่ โอ้ ต๋านี่ตึงเจ็บ ตึงแสบ ตึงคัน หื้อสูนี่เอาต๋ามาเปื้อตี้จะหื้อมันได้แล้วกั๋นไปเหีย บ่ได้เป๋นกรรมเป๋นเวรกั๋นเหีย เอาต๋าข้างซ้ายสูมา นี่โล เอาต๋าข้างซ้ายสูมาหื้อข้าเลย เปื้อตี้จะบ่ได้มันเป๋นบาปเป๋นกรรมต่อกั๋น ต๋ามตี้ป้อของสูนะ เถิงแม้ว่าบ่ใจ้ป้อแต๊เนี่ยนะ ก็เป๋นป้อเมีย แต่ว่าก็เป๋นเจ้าพญาตี้ข้าเกยฮู้จักมา ไป หื้อเอาต๋ามา ธรรมผูกนี้เปิ้นก็อู้เถิงว่า ป้อพญาบอกว่าได้ไปหื้อเอาต๋ามาเนี่ยก็จะเป๋นจาใด เจ้าสิริคุตตกุมารจะนำต๋าตี้ไหนมา ก็ว่าจะต้องควักต๋าตั๋วเก่ากา ก็ว่าจาใด ศรัทธาญาติโยมก็ติดต๋ามฮับฟังในวันปุธหน้าเนาะ ในวันปุธหน้า เวลาตี 3 เกิ่ง เถิงตี 5 ก็อยู่ตวยกั๋นประมาณ 1 ชั่วโมงเกิ่งตวยกั๋น เนี่ยก็เป๋นกรรมนะ ศรัทธาญาติโยม เป๋นกรรมเป๋นเวรเนาะ เป๋นกรรมเป๋นเวรของใผของมัน ก็ถือว่าถ้าเป๋นหน่อโพธิสัตว์เจ้านี่ เปิ้นก็ถือว่าเป๋นก๋านสร้างสมบารมี สร้างสมบารมีหื้อได้ เปื้อตี้จะได้บำเพ็งธรรม จะได้สร้างสมปานเป๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ศรัทธาญาติโยมต้านตังหลาย นี่ก็เป๋นเรื่องของละอองขนไก่ผูกต้วนสี่ วันปุธหน้าผูกต้วนห้าก็จะปริปุณณังจบแล้วนะ ศรัทธาญาติโยมต้านตังหลาย วันปุธหน้าก็จะจบแล้วเนาะ ก็จะจบแล้ว ก็ศรัทธาก็ฟังกั๋นไปเนาะ ฟังกั๋นไป แป๋งใจ๋ไหลหากั๋นไป ก็ต๋ามตี้ได้ว่าไปแต่เจ๊า หลับไปตวย ฟังไปตวยก่อนได้ ต๋ามแต่ใผตี้จะ ตี้ต๋ามแต่สะดวกเนาะ เพราะว่ามันก็เจ๊าอยู่ ก็ยังตี 3 ป๋าย บ่าเดี่ยวนี้ตี 4 เกิ่งเนาะ ตี 4 แหม 4 นาที นี่ก็จะเกิ่งแล้ว ตี 4 26 นาที ก็จะเกิ่ง ธรรมมันก็ยาวเหมือนกั๋นนะ ศรัทธาญาติโยม สองหน้านี่เกือบเต๋มเลย แผ่นสองแผ่นก็เต๋มสองหน้า เอาแต่ธรรม ก็อิดเหมือนกั๋นนะ ศรัทธาญาติโยม ก็อิดปอมันเหมือนกั๋น เอาละเนาะ เปื้อบ่หื้อได้เสียเวลา อาตมาภาพก็จะเปิดสายเนาะ เช็คผลก๋านฮับฟัง ใผจะอู้จะจ๋าก็โทรมาได้เลยเนาะ ตี้เบอร์โทรศัพท์ 086-587-8177 086-587-8177 อ้าว สามารถโทรมาอู้โทรมาจ๋าเนาะ โทรมาแจ้งผลก๋านฮับฟังได้เลย ศรัทธาญาติโยม เอาบอกเบอร์แถมกำ 086-587-8177 เจริญปอน ครับ สวัสดีครับผม ป้อชิดนะ โอ้ วันนี้โทรมาสายแรกเลยนี่ วันนี้เอาก่อนเลย พูดแล้วบ่ตัน พูดแล้วบ่ตันสักกำ โอ้ ม่วนเนาะ คนไก๋นี่นะ ม่วนดี ผูกหน้าจะจบแล้วนะ โอ้ จะจบแล้วกา ผูกหน้าจะอวสานแล้ว ชัดเจนดีเนาะป้อเนาะ ม่วนแต๊ ครับ ชัดเจนดีวันนี้ สาธุโมทนา ฝนก็บ่มี เออ ฟังกั๋นไปเรื่อยๆ นะป้อเนาะ ครับ ลุกเจ๊าละ ตัดพริกอะ เออ ตัดพริกไปตวย ฟังไปตวยก็ม่วนดีเนาะ หายง่อม หายง่อม ครับผม บุญฮักษาเนาะ ครับ อ้าว ฮับสายต่อไป อ้าว มีก็เข้ามา 086-587-8177 อ้าว ฮับสาย เจริญปอน มาจากเจ้าท่านพระครู โทรจากตางใด แม่เพ็ญ ต้าจ๊าง แม่เพ็ญ ต้าจ๊าง เจ้า ชัดเจนเด้อ 98 อันตู้ตรงกลางขนาด 98 ชัดเจนดี ชัดเจนดีเจ้า สาธุโมทนา ม่วนแต๊ท่าน ม่วนดีเนาะ ฟังแต่เจ๊าแล้วกา ฟังแต่เจ๊าแล้วเจ้า 3 โมงไปเลยกะเจ้า สาธุโมทนา เจ้า ชัดเจนเลยเจ้า สาธุ อ้าว มีก็เข้ามา ศรัทธาญาติโยม 086-587-8177 เจริญปอน ครับผม กราบไหว้สาท่านพระครู พระอาวลักษณ์เนาะ ครับผม ปัด คนเฮานี่จะกิ๋นศีลไหมเปิ้นท่าเดียวแต๊ ละกา โอ้ ขี้โลภขี้อำเหมือนกั๋นนะเนาะ นี่ก็ขนาดบ่มีต๋าก็ขี้โลภเจ้าต๋าเปิ้น เออ นั่นละกา น่า ก็มาลุ้นกั๋น พุธหน้าเนาะ ครับผม พุธหน้าจะเป๋นจาใด ก้อยฟังกั๋นต่อไป เสี้ยงต๋าก่อ ครับ เป๋นก๋ำลังใจ๋ท่านพระครูนะครับ สาธุ ขอบคุณหลายๆ ครับ ครับผม กราบไหว้สาครับ ครับ ไหว้สา อ้าว เจริญปอน กราบไหว้สาครับท่านพระครู ป้อน้อยบุญปัน ครับผม ฟังอยู่เน่อ เป๋นก๋ำลังใจ๋ท่านพระครูอยู่ โอ้ ฝนตกหนักขนาด โอ้ นี่บ่มีสักหน้อย หอไล่บ่ตังเว้พ่องเน่อ โอ้ ตกเลยตี 1 แล้วเนี่ย โอ้ ตังปู๊นนี่ตก งานแต่ละก็หนุนลมเลยเนี่ย เอาไล่มาตังละปูนไปเลย จะส่งไป จะส่งไปตังดอยหล่อ ตังละปูนมาสักวันกั๋นเลย มาเลย มาเลย รออยู่นะนี่ ก็ไม้ปอเหี่ยวปอแห้งอะ เออ ครับผม กราบไหว้สาหลวงพ่อครูเน่อ บุญฮักษา 086-587-8177 เจริญปอน เจริญปอน เจ้า สาธุเจ้า แม่น้อมต้าจ๊าง ต้าจ๊างเวียงหนองล่องเนี่ยเนาะ เจ้า ฟังกระบวนเนาะ ก็ม่วนดี ก็ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า แล้วก็ฟังกั๋นจัดได้ เจ้าโมงก็อู้กั๋นเนี่ยว่ะ โอ้ ดีละกั๋นเนาะ เจ้า บ่ได้ไปไหนเนาะ แล้วก็ฟังธรรม เออ นั่นละกะ อยู่บ้านก็ฟังธรรมไว้ก่อน ปลอดภัยไว้ก่อนเนาะ เจ้า สาธุโมทนาเน่อ เจ้า สาธุเจ้า บุญฮักษา 0865878177 0865878177 เจริญปอน นมัสก๋านเจ้า ยายพร จ๋ำอยู่นะ จ๋ำอยู่ ร้องงัวแดงสันก๋ำแปง ฟังก็ม่วนนั่นละเลย เออ วันนี้บ่เหงาหลับเนาะ วันนี้เนาะ เออ มันหลับพ่องนั่นละ เออ หลับพ่อง หลับพ่อง เป๋นธรรมดาของมันก่าเนาะ บางนี่มันจะไปไหนอะ อยู่บ้านเนี่ย เออ อยู่บ้านก็ฟังธรรม ฟังวิทยุไปเนาะ น่ะ มันโควิดเอง ไปไหนวะ ก็นั่นเนาะ เออ เธอไปฉีดยาว่ะ มาไปอะ เออ เขาอะ เออ มาถ้าไปอะ คนเฒ่าอะ ไปไหนก็บ่ได้อะ เอาวิทยุเป๋นหมู่เนาะ เอาวิทยุเป๋นโก้เป๋นกีม ฟังครูบาอาจ๋ารย์หั้นเนาะ เจ้า สาธุ ดีกว่าฟังเพลง ดีกว่าฟังครูอะ เออ นั่นน่ะกะ ดีแล้ว ดีแล้ว เจ้า บุญฮักษาเน่อ เจ้า นมัสก๋านเจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัว ไชยปราการ เจ้า ฝนตกขนาดเน่อท่านพระครู หนองบัว โอ้ นี่บ่มีสักหน่อย ไหลมาตางเพนเน่อ เจ้า ตกแต๊ตกว่า แต่ว่าฝนตก น้ำไหลไฟดับ โอ้ ตางเพนนี่ได้ก้าฮ้อนอ่วมบ่ได้ แต่บ่หันฝน เออ เออ มืดบ่ได้จ้ะ ตางกูน่ะ นั่นน่ะ แต่ว่านี่มืดกำเดียวหายแซบ เออ จบแล้วเนาะ กั๋นนี้ทำเนาะ เออ วันปุ๊ดหน้าปู้นก่ะ จ้ะ ปุ๊ดหน้า ปุ๊ดหน้าจะอวสานปุ๊ดหน้าปู้นก่อน อ๋อ อวสานปุ๊ดหน้าปู้นก่อนเนาะ แม่นแล้ว แล้วจัดม่วนเนาะ ม่วนดีก็ฟังกั๋นไปเน่อ เจ้า ฟังตลอด ติดต๋ามตลอดเน่อท่านพระครู สาธุ บุญฮักษา เจ้า ก๋ำลังใจ๋เน่อเจ้า บุญฮักษา บุญฮักษา เจ้า สาธุ สาธุ 0865878177 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู จากตางใด โขวงเปา หมู่ 11 สันตองเจ้า โอ้ โขวงเปา ชัดเจนดีเจ้า ฟังแต่เจ๊าละก้า เจ้า ฟังต่อจากท่านพระครูอภิวัฒน์ละเจ้า โอ้ ฟังเมื่ออาจ๋ารย์เข้ารายก๋านเมื่อต้นแล้วเนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนาเน่อ สาธุเจ้า อ้าว มีก็เข้ามาแถม อ้าว วันนี้เปิดสายเต็มตี้ อ้าว บางพ่องก็ว่า ต้านอาจ๋ารย์เปิดสายเวลาน้อยล้ำไป โทรก็บ่ติด อ้าว อันนี้เปิดหื้อเลย 30 นาทีนี่ อ้าว เปิดเต็มตี้ โทรเต็มตี้ จะได้บ่ถามหาเวลาเปิดสายเนาะ อ้าว ฮับสาย ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู จากตางใด แจ่งหัวลิน เวียงฝางเจ้า โอ้ แจ่งหัวลิน เจ้า ฝนตกหนักขนาดอะท่าน โอ้ นี่บ่มีนะ ดีแล้ว จะได้เย็น จะได้เย็น เจ้า ฟังธรรมก็ม่วนเจ้า พญาเจ้าเมืองอย่าว่าขี้โกงเนาะ เออ นะกะ ไปตางใดก็ปะกับคนขี้โลภขี้อำเนาะ เจ้า กราบไหว้สาเจ้า บุญฮักษาเน่อ เจ้า ขอบพระคุณเจ้า 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่จันติ๊บ เจ้า วันนี้มาล่ามาลุนนี่ ติ๊บเดียวเลยเจ้า ปะแต่คนเจ้าเมืองอีก แย่นะเจ้า โอ้ แย่แต๊กั๋นเนาะ อันใดก็ขี้โลภขี้อำ เจ้า แหมปะตกไปเสี้ยง เจ้า คนบ่าเดี่ยวมันก็จะมีนะเจ้า นั่นนะกะเนาะ ก็สะท้อนเถิงสังคมปัจจุบันก็มีนะเนาะ เจ้า มีกะเจ้า สาธุโมทนาเน่อ ไหว้สาเจ้า บุญฮักษา ไหว้สาท่านพระครูนะเจ้า สาธุ ในสังคมปัจจุบันก็มีเหมือนกั๋นนะ ศรัทธาญาติโยมเนาะ สังคมปัจจุบันมันก็มีเหมือนกั๋น มีอย่างเฮาจะหันว่าปัจจุบันนี้ซ้ำฮ้ายอะเนาะ ซ้ำข้าวยากหมากแปง เศรษฐกิจก็อย่างตี้เฮาต้านตังหลายได้หันก็ อย่างเปิ้นตู้ปันสุขก็ดี เปิ้นเอาข้าวเอาครัวไปแจกก็ดี ก็บางพ่องนี่ก็ขี้โลภอะ ศรัทธาญาติโยม บ่เผื่อแผ่ บ่ปันต๋าคนอื่นน่ะเนาะ โอ้ เอาไปจ๋นหมดจ๋นเสี้ยง โอ้ อันนี้ก็บ่ใค่ดีตาใด แต่เอาไปแจก คนเอาไปแจกเนี่ยเปิ้นก็หวังดีอะ แต่ว่า โอ้ คนมาฮับเนี่ย ศรัทธาญาติโยมบางพ่องก็ขี้โลภขี้อำ บางพ่องก็เอาไป ปอกิ๋นก็บ่ปอกิ๋นก็เอาไป ศรัทธาญาติโยม เจริญปอน อ๋อ สาธุเจ้า โทรจากตางใด ฟังอยู่เน่อเจ้า จากตางใด อยู่บ่ไก๋ อ๋อ แม่คอง แม่คอง เออ จ๋ำเสียงได้แล้ว ฟังแล้ว ฟังอยู่ทุกวันพุธอะ เออ ฟังแต่เจ๊าละก้า เจ้า ก็ 3 โมงปลายเลยค่ะ เอา ลุกเจ๊ามากั๋นนี่เนาะ ต้องว่าไหว้พระไหว้หยังอะนะเจ้า โอ้ ดีแล้ว ดีแล้ว อยู่เป๋นกู้เป๋นกิมกั๋นเน่อแม่เน่อ เจ้า สาธุโมทนา สาธุ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตางใด แม่วางเจ้า ฟังอยู่เน่อเจ้า แม่วาง ชัดเจนดี เจ้า แม่วางนี่คลื่นหยังนี่ 98 นะกั๋นเนาะ เจ้า ฟังตี้อันหยังก็เนี่ย อันน้ำบ่อหลวงอะ อ๋อ เจ้า อ๋อ อ๋อ น้ำบ่อหลวง น้ำบ่อหลวง เจ้า สาธุ สาธุโมทนา เจ้า 0865878177 เจริญปอน ไหว้สาเจ้า อี่แม่บัวจันทร์ บ้านหลวง ตำบลนาครัว อำเภอแม่ทะเจ้า โอ้ แม่ทะปู๊นก่อน เจ้า แม่ฟังตั้งแต่มา แต่ต้นปู๊นมาเจ้า วันนี้อี่แม่ขอถามกำได้ก่อเจ้า ว่าจาใดแม่ อี่แม่อันลูกสาวฝากตังค์หื้ออี่แม่ใจ๊ แล้วก็เขาอันว่าสะโตดว่าอันตี้เขาเลี้ยงงัวหื้อเนาะ เขาอัน ลูกสาวก็บ่ได้โอนหื้อเขากำเตื้อ โดยตี้ก้าเลี้ยงงัว แล้วก็อันลูกสาวโอนมาหื้ออี่แม่ แล้วก็สะโตดอี่แม่นี่โกงเอาเงินไปกิ๋นอี่ว่า มันก็สิมีแค่อันน่ะเนาะ อ๋อ อันนี้ เจ้า เป๋นก๋านเข้าใจ๋ผิดกับเขานี่เนาะ เจ้า เขาตั้งใจ๋ว่าเลยเนาะ บ่ เออ ปากั๋นบ่กูเนาะ อ๋อ เจ้า เดี๋ยวจะอู้ในวิทยุหื้อฟังนะแม่เน่อ เจ้า สาธุ ไหว้สา โมทนา เจ้า เอา 0865878177 0865878177 เจริญปอน ไหว้สาครับ ท่านอาจารย์ธนอัตร น้องเบล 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 นะครับ ครับ เถิงกาดแล้วเน่อ โอ้ วันนี้ไปเจ๊านี่ ไปตึงวันนะครับ เพราะว่าต้องเอาเงินนะไปจ่ายค่าหอค่าหยัง โอ้ ค่าหอเดือนนี้หยังโตเอียกอะ ถ้าบ่หมั่น บ่เหมือนพระครูอู้แต่เจ๊านะครับ สะสมบุญไว้ทีละนิดเนี่ย มันต้องไปหยังนักเนี่ยครับ ทำไปก็มันจึงได้อะครับ พระครูครับผม แม่นแล้ว แม่นแล้ว ถ้าเฮา มันอยู่ตี้คนหมั่นเนี่ย กำบ่ใจ้ว่าเปิ้นจะเดินมาหาเฮา แล้วเฮาต้องเดินหาเปิ้นเนี่ย แม่นแล้ว ถูกต้องเนาะ เฮาก็ จะได้ก็คือกำลังใจ๋พระครูนะครับเน่อ สาธุโมทนา อยู่กลางประตูเจียงใหม่แล้ว ไหว้สาครับ บุญฮักษา อันนี้ก็ฟังเป๋นประจ๋ำนี่ น้องเบล น้องเบล บ่ได้ปะกั๋นสักกำเนาะ สวัสดไปก็สวัสดมา จะนัดกั๋นไปปะต๋ามก๋านต๋ามงาน โอ้ โควิดก็มาแทรกไง ยกเลิกก๋าน ยกเลิกงาน บ่ได้ปะกั๋นสักกำ นี่เปิ้นก็ฟังวิทยุ อ้าว ฮับสายต่อไป เจริญปอน นมัสการเจ้า โทรจากตางใด อยู่ก็ว่าฮู้จัก อยู่ตางใดอาจ๋ารย์ อยู่ตางใด อยู่ตางสันพระเจ้าแดง อ๋อ สันพระเจ้าแดง เจ้าเก่าเจ้าเดิมนี่เนาะ เจ้า ฟังตึงวันนะเจ้า ฟังทุกต๋นทุกองค์ สาธุ เจ้า ชัดเจนดีนะเจ้า ชัดเจนดี ม่วนอกม่วนใจ๋ดีเนาะ เจ้า เข้าอกเข้าใจ๋ อยู่กับธรรมะสุบอกสุขใจ๋ โอ้ ดีแล้ว ดีแล้ว เจ้า บุญฮักษาเน่อ เจ้า ขอเป๋นก๋ำลังใจ๋นะเจ้า สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับ ท่านพระครูครับ จากตางใด จากเวียงป่าเป้าครับ เวียงป่าเป้า สันขี้เหล็กเนาะ ครับ ครับ ชัดเจนดี เจ้าเนี่ย ชัดเจนดี ครับ ฟังแต่เจ๊าละก้า ตี 3 แล้วครับ เอา ฟังเมื่อแต่เจ๊าแล้ว ก๋ำลังใจ๋แน่ สาธุโมทนาเน่อ ครับ ครับ 0865878177 0865878177 เอา มีก็เข้ามา เดี๋ยวสักกำก็จะได้อู้ตี้โยมแม่เปิ้นมีข้อสงสัยก็ว่าคำถามก็บ่เชิง เป๋นก๋านบอกเล่าก็เดี๋ยวจะอู้หื้อฟังเนาะ ตี้โยมแม่ทะ เอา 0865878177 0865878177 เจริญปอน กราบไหว้สาเจ้าตุ๊ว่า ท่านอาจารย์ โทรจากตางใด แจ้ห่มเจ้า แจ้ห่มแม่ตาในเนาะ เจ้า ฟังตั้งแต่เจ๊ามา ม่วนดีเนาะเจ้าเนาะ ม่วนดี ฟังประจ๋ำเลยเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว ฮับสาย เจริญปอน ไหว้สาค่ะอาจารย์ จากตางใด แม่ทองจากแม่แจ่มมาเจ้า แม่แจ่ม แม่แจ่ม มนต์เสียงธรรม เจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีค่ะอาจารย์ แม่ฟังตั้งแต่แม่พัก ท่านอาจารย์พระครูอนุวัฒน์เจ้า โอ้ ดีแล้วแม่ ดีแล้ว ฟังดี บุญฮักษาเนาะแม่เนาะ เจ้า ไหว้สาเจ้า สาธุ อ้าว ขออนุญาตยกหูก่อนเนาะ ศรัทธาญาติโยม จะได้สรุปสายแล้วก็เวลาก็ไล่หลังมาแล้ว สายแรกก็จากป้อชิด บ้านยางปวนหางดง นี่ก็ตัดพริกตวย ฟังธรรมตวย ก็สาธุอนุโมทนาเนาะ สายตี้สองจากแม่เพ็ญต้าจ๊าง ฟัง 98 ชัดเจนดี สายตี้สามจากพระเอาลักษณ์วัดสันเหมือง นี่ก็เป๋นนักเตสน์ตี้มาเตสน์หื้อกับศรัทธาญาติโยม ได้สดับฮับฟังกั๋นหลายมื้อหลายวันตวยกั๋น สายตี้สี่จากป้อน้อยบุญปั๋น บ้านโนคอนเมืองฝาง ฝนตกขนาดนั้นอาจ๋ารย์เหย โอ้ ไล่มาตางละปูนพ่อเน่อ ป้อน้อยบุญปั๋นเน่อ สายตี้ห้าจากต้าจ๊างเวียงหนองล่อง สายตี้หกจากยายพรหลวงงัวแดง ฟังธรรมไปตวย หลับไปตวย เป๋นงีบ เป๋นงีบ เออ บ่เป๋นหยังอะเนาะ หลับก็หลับ ตื่นมาก็ฟังต่อ สายตี้เจ็ดจากบ้านหนองบัว ชัยปราการ ชัยปราการก็ฝนตกขนาดก็ไล่มาเนาะ ไล่ลุกเมืองฝางมาชัยปราการ แล้วก็ไล่มาตางละปูนไปเน่อ สายตี้แปดจากขวงเปาจอมตอง ฟัง 98 ชัดเจนดี ก็สาธุอนุโมทนา สายตี้สามจากโยมแม่แจ้งหัวลินเวียงฝาง สายตี้ 10 จากแม่จันติ๊บวัดเกตการาม สายตี้ 11 บ่าใก้บ่าไก๋ ก็จากบ้านแม่ข่อง เฮอ ลายน้ำปิงนี่บ่ดาย คนละลายน้ำ ศรัทธาญาติโยมบ้านแม่ข่องนี่นะ ถ้ายืนคนละลายน้ำปิงนี่หันกั๋นอยู่แหละเนาะ มีน้ำปิงกั้นบ่ดาย สายตี้ 12 จากอันนั้นเขียน แม่วาง เขียนตวยงงครับ ตั๋วหนังสือตั๋วเก่า ตั๋วเขียนหีบเขียนฝั่ง สายตี้ 12 จากแม่วาง สายตี้ 13 จากแม่บัวจันทร์ แม่ทะ สายตี้ 14 จากน้องเบล ผู้พิการทางสายต๋า เดินทางไปแล้วประตูเชียงใหม่ สายตี้ 15 จากสันป่าเจ้าแดง อำเภอบ้านธิเนาะ ก็ฟังไปยินอกยินใจ๋ดี ต้านอาจ๋ารย์ก็สาธุโมทนาเน่อแม่เน่อ สายตี้ 16 จากสันขี้เหล็ก เวียงป่าเป้า สายตี้ 17 จากแม่ต๋า แม่ตาใน แจ้ห่ม และสายสุดท้าย สายตี้ 18 จากอำเภอแม่แจ่ม ก็มาอู้เถิงเรื่องของแม่บัวจันทร์เนาะ ตี้อำเภอแม่ทะ เปิ้นว่าลูกสาวนี่ กู้เตื้อนี่ก็โอนสตางค์มาหื้ออี่แม่ใจ๊ แล้วก็โอนสตางค์ก้างัวก้าเลี้ยงงัว แต่ว่ามีเดือนเนี้ย ลูกสาวบ่ได้โอนหื้อก้าเลี้ยงงัว ก็ปะใส่โต้ษ บ่ใส่โต้ษสัก ว่าซื่อๆ อะเนาะ ว่าซื่อๆ ว่าแม่เนี่ย โอ้ โกงสตางค์ก้าเลี้ยงงัว บ่เอาหื้อเปิ้นสักกำ เออ อันนี้ก็มันเป๋นความเข้าใจ๋ผิดน่ะเนาะ ก็เฮาก็บ่จ้างจะว่าใด แม่ก็ต้องไปหื้อลูกสาวเนาะ ลูกสาวนี่ต้องมาแก้ต่าง ถ้าลูกสาวบ่ได้โอน ก็ต้องหื้อลูกสาวโอนหื้อเปิ้นเหีย ก็ต๋ามตี้เกยตกลงกั๋นไว้ ก้าจ้างต๋าใดเนาะ อันนี้ก็อยู่ตี้ลูกสาว แต่ว่าถ้าลูกสาวบ่โอนนี่ก็แสดงว่า ก็อย่างตี้เปิ้นว่าเนาะ ศรัทธาญาติโยม แต่ว่าถ้าลูกสาวโอนมาหื้อแม่ แต่แม่เข้าใจ๋ผิด แม่บ่เอาไปจ่ายหื้อเปิ้น อันนี้ก็อยู่ตี้แม่เนาะ อยู่ตี้แม่ แม่อาจจะลืมเอาไปจ่ายกะ ก็ว่าเข้าใจ๋ผิดว่าลูกสาวโอนสตางค์มาหื้อใจ๊กะ อันนี้ก็อู้ยากนะ ศรัทธาญาติโยม เพราะว่าเป๋นเรื่องตี้แม่กับลูกสาว แล้วก็คนเลี้ยงงัวเนี่ยฮู้กั๋นสามคน อันนี้เพราะฉะนั้นก็แม่ก็ โยมแม่ก็พิจารณาเอาเนาะ พิจารณาเอา ก็ถ้าเฮาบ่ผิดก็บ่ต้องไปตุ๊กใจ๋อะ ศรัทธาญาติโยม ถ้าเฮาบ่ผิด เฮาก็บ่ต้องไปตุ๊กใจ๋ เขาเอาไปอู้ เขาเอาไปว่าหื้อเฮา ก็แสดงว่าเขานี่ฮู้บ่แต๊ ก็บ่ต้องไปโขดเขา แต่ถ้าเฮาเป๋นอย่างตี้เขาว่าแต๊ เฮาก็บ่ต้องไปโขดเขา เพราะเขาอู้ความจริง เนี่ย ศรัทธาญาติโยม เพราะฉะนั้น บ่โขดเขาอะ อู้กั๋น หันหน้าอู้กั๋นเนาะ อู้กั๋นแก้ต่างหื้อกั๋นฟัง แต่ตางตี้ดีก็หื้อลูกสาวเนี่ยเป๋นคนเคลียร์เนาะ เป๋นคนเคลียร์ เพราะว่าเปิ้นเข้าใจ๋ว่า แม่เนี่ยโกงก้าเลี้ยงงัว บ่ได้จ่าย ลูกสาวบ่ได้จ่ายหื้อเปิ้น ก็หื้อลูกสาวเนี่ยเป๋นคนเคลียร์เน่อแม่เน่อ หื้อลูกสาวเป๋นคนเคลียร์ หื้อโทรไปอู้กับเปิ้น ต้นสายปลายเหตุมาเป๋นจาใด บางเตื้อก๋านเงินเฮาบ่เต้าบ่ตันกา ก็ว่าเฮามีภาระหน้าตี้ตี้ต้องรับผิดชอบ บ่ได้โอนหื้อเตื้อ ก็อู้จ๋าหื้อเปิ้นฟังเหีย อันนี้ง่ายๆ ศรัทธาญาติโยม ง่ายๆ เน่อโยมแม่บัวจันทร์เน่อ อันนี้หื้อลูกสาวได้นำไปแก้ต่างหื้อเฮา อันนี้ก็อนุโมทนาเน่อกับศรัทธาญาติโยมตึง 18 สาย แล้วก็ศรัทธาญาติโยมตี้ฟังตางระบบเฟซบุ๊ก ก็สาธุอนุโมทนาทุกท่านทุกคนตี้ได้เข้ามาฮับชมฮับฟัง เข้ามาในก๋านฟังถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ ก็สาธุอนุโมทนา กับศรัทธาญาติโยมตี้เปิดเครื่องวิทยุสดับฮับฟังก็ดี ได้ฟังตางระบบอินเทอร์เน็ตก็ดี ได้ฟังตางระบบเฟซบุ๊กก็ดี ก็สาธุอนุโมทนากับทุกท่านทุกคนเนาะ ตี้ได้สดับฮับฟังอยู่เป๋นกู้เป๋นกีมกับรายก๋านมรดกธรรมปื๊นบ้านล้านนา ถึงแม้ว่ามันจะเจ๊าตั้งแต่ตี 3 ตี 3 เกิ่ง ก็ยังมีผู้ฟัง ยังมีคนฟังอยู่เนาะ ศรัทธาญาติโยม ก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้ได้เปิดเครื่องวิทยุสดับฮับฟังเนาะ ถ้าหากว่าศรัทธาญาติโยมตี้ได้เปิดเครื่องวิทยุสดับฮับฟังแล้วนี่ ก็ฟังแล้วม่วนก็ดี ฟังแล้วบ่ม่วนก็ดี ก็ศรัทธาญาติโยมก็อดใจ๋ฟังไปเน่อ อดใจ๋ฟัง อดใจ๋ฟัง จะม่วนก็ว่าบ่ม่วน ก็อดใจ๋ฟังไปเน่อ ศรัทธาญาติโยม อดใจ๋ฟังไป อดใจ๋ฟังไป อยู่เป๋นกู้เป๋นกีม วันพูกก็มาปะกั๋นแถมเน่อ ศรัทธาญาติโยม วันพูกก็มาปะกั๋นแถมกับรายก๋านสาระธรรมยามแลง กับช่วงรายก๋านมรดกธรรมปื๊นบ้านล้านนา กับต๋นตั๋วอาตมาภาพ เวลา 15 นาฬิกา บ่าย 3 โมง เถิง 16 นาฬิกา บ่าย 4 โมงเน่อ ศรัทธาญาติโยม ก็อยู่ตวยกั๋น เป๋นกู้เป๋นกีมกั๋นไป เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย เวล่ำเวลาก็ไล่หลังมานี่แล้ว ก็วันนี้ก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลาย ไว้เพียงเต้าอี้ก่อน วันปุ๊ดหน้าเวลาตี 3 30 นาที ก้อยมาปะมาปบ ก้อยมาสดับฮับฟังรายก๋านมรดกธรรมปื๊นบ้านล้านนากั๋นแถมเน่อ ศรัทธาญาติโยม เพราะฉะนั้นก็ศรัทธาตี้ได้เปิดเครื่องวิทยุสดับฮับฟังก็ก้อยมาปะมาปบกั๋นแถมใหม่เน่อ วันปุ๊ดเวลาตี 3 30 นาที เถิงตี 5 แล้วก็วันผัดเวลาบ่าย 3 โมง เถิงบ่าย 4 โมง วันนี้อาตมาภาพก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อน ก้อยมาปะมาปบกั๋นแถมใหม่เน่อ ขอบุญบารมีของพระแก้วเจ้าตังสามประก๋าน มีคุณพระพุทธเจ้า คุณพระสัทธรรมเจ้า คุณพระสังฆเจ้า คุณปิตามารดา คุณครูบาอาจ๋ารย์ บุญบารมีขององค์พระบรมธาตุเจ้าหริภุญชัย พระธาตุหลวงเวียงหละปูน บุญญาบารมีขององค์พระบรมธาตุเจ้าดอยสุเทพ วัดหลวงเจียงใหม่ บุญบารมีของพระแม่เจ้าจามเทวี ปฐมกษัตรีแห่งนครหริภุญชัย บุญญาบารมีของพระครูบาเจ้าศรีวิชัย สิริวิชโย ต๋นบุญแห่งเมืองล้านนา ตลอดเถิงบุญบารมีสิ่งศักดิ์สิทธิ์ทั่วสากลโลกจักรวาล มาดลบันดาลหื้อกับศรัทธาญาติโยมต้านตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับฮับฟังรายก๋านมรดกธรรมปื๊นบ้านล้านนาในเจ๊าวันนี้ หื้อได้อยู่ดีมีสุข หื้อมีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ นึกคิดสิ่งใด ก็ขอหื้อสมดั่งความมุ่งมาดปรารถนา รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลายหื้อได้หายหนี เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์นานาต่างๆ เคราะห์เมื่อยืนเตียวเหลียวผ่อ เคราะห์ไปก่อนหน้าและต๋ามหลัง หื้อได้ตกไปกับไฟ หื้อได้ไหลไปกับน้ำ อย่าปิ๊กคืนมาแถมซ้ำ นั้นจุ่งจักมี อายุ วัณโณ สุขัง พลัง